안녕. 안녕. 먹어. 편하게 먹어. 편하게 드릴게. 아 아니야 고마워. 안녕 안녕. 10분씩 나올게. 너가 들래? 응. 태연길 라이브입니다. 방금 이제 있습니다. 갑자기 8,400명. 됐나요? 안녕하세요. 안녕하세요. 끊겨. 끊긴다고요? 근데 계속 로딩 중이. 잘 돼요? 들려요? 보여요? 닭고야. 너 데이터요? 네. 아이. 일단 이거 꺼보고. 이거 거치대 없나? 이거 손 너무 아픈데. 됐나요? 견디라고요? 견뎌요. 아니 이거 진짜 너무 끊긴다고요? 껐다 킬게요. 종료. 확인. 꺼지지도 않네요. 꺼지지도 않네요. 왜 이래요 이거? 잘 보이시나요? 오. 되나 보는데. 오케이. 고마워. 아니 얼마요? 추러스 맛 어때? 맛있다. 요호. 이제 출력하면 되지. 방금 안 된다 그래서 나갔다 왔어요. 줄었어요. 빅 사이즈. 항상 저는 MC가 끝나면 그렇게 당이 떨어지더라고요. 맞아요. 그리고 저는 그 생방 하기 전에 뭘 안 먹어요. 저도요. 그래서 항상 끝나고 약간 이렇게 한두 개씩 챙겨 먹는 거. 오늘 또 스페셜 MC 하셨잖아요. 맞아요. 얼마나 스페셜 하셨어요? 사실 이 얘기를 딱 들었을 때 너무 재밌겠다 생각을 했거든요. 왜죠? 또 사위분들이 누구와 함께 하는데? 또 만막질 하면 엄청 좋아하시잖아요. 그래서 딱 봤을 때부터 너무 설레는데 딱 이제 오늘 사실 아침에 일어나서 이제 대본도 계속 봐보고 했는데 확실히 진짜 좀 신영하고 하는 게 편한 것 같긴 해요 진짜. 그래서 재밌게 했고 사실 오늘 컴백한 팀 선배님들이 너무 많으셨어서 와요. 근데 작가님도 말씀하셨는데 인터뷰가 많아서 오늘 재밌을 거라고 하셔서 너무 재밌게 했습니다. 맞아요. 저도 너무 재밌게 했습니다. 어때요 인기가요? 너무 좋죠 인기가요. 또 가야대전 때 뵈야 되니까. 가야대전 공개됐습니다. 아시죠? 네 공개됐어요. 살짝 놀라긴 했는데. 네 공개됐습니다. 저 사실 말하고 약간 놀라긴 했어요. 근데 그 딱 이미지가 생각이 났어요. 저희 공개된 게. 아까 저랑 신영이랑 또 재밌는 챌린지 하나 찍었거든요. 기대해주세요. 진짜 재밌는 거예요. 제가 좋아하는 챌린지예요. 저도 엄청 좋아하는 챌린지인데 그거 신영이랑 찍었어요. 춤 챌린지는 아닌데 저희의 모든 걸 보여드릴 수 있는 그런. 그래서 한 입만 먹고 싶어. 여기 먹어요. 거기 눈이잖아. 그럼 코가 어디야? 이렇게 먹어. 야 누구 거 먹을래? 선택해. 이거 먹어. 내가 집에 가고 있어요. 조심해서 가요. 지금 또 퇴근 시간이어서 막힐 시간입니다. 그 영상 알죠? 약간
퇴근하면 어디서부터 이게 막히는 걸까? 뭐 하는 거예요? 그러니까 이게 시작이 어딘가. 그러니까 왜 그런지 알지? 교통체증이 왜 생기는지. 알지. 이렇게 가잖아. 이렇게 차선 변경을 해야 한단 말이야. 차선 변경 때문에 생기는 거야. 그치. 이렇게 계속 가면 되는데 차선 변경하면서 이렇게 정차되고 하고 이렇게 계속 정차되고 이렇게 일자는 이렇게 4차선으로 이렇게 빠져야 될 때 그쵸. 또 빠지면서 이게 또 난 가고 싶어. 그래서 이렇게 돼서 또 이게 막히면서 시작이 되는 거지. 사실 그치. 이게 진짜 시작이라는 건 없어요. 무슨 소리예요 그건? 그러니까 시작이 있죠. 네. 있는데 있습니다. 네. 아니 자꾸 뭐 하시냐고요? 뽀뽀를 왜 하시는 거예요? 잘 보내도 그럼 이렇게 해야지 왜 저한테 이렇게 하세요? 밖에 보여달라고요? 보이지 않아요? 너무 잘 보이는 거 너무 같은데? 잘 보이는데? 지금 우리 어디까지 가는지 나올 것 같아. 저녁이 추러스는 아니고 그냥 작은 덩 떨어져서 먹고 있고. 그쵸. 저녁은 좀 든든하게 먹어야죠. 사회분들 저녁 든든하게 드세요. 항상 사회분들하고 이렇게 오늘도 사회분들 많이 와주셨는데 할 수 있는 말이 이거밖에 없어요. 그러니까 뭔가 좀 다른 제스처를 하고 싶은데 항상 밥 먹었어 이런 얘기밖에 못하니까 이렇게 나온 것 같은데. 왜 이렇게 하는 항상 밥 먹었어요 이런 얘기밖에 못하니까 그게 좀 슬퍼요. 그치. 오늘 또 경민이랑 하면서 되게 재밌었거든요 진짜. 그니까요. 어땠어요 솔직하게 진짜? 너무 잘하셨어요. 이현님도 그렇고 경민이도 그렇고 되게 경험이 막 되게 많지 않으실 텐데 너무 잘해주셔가지고 제 이름부터 나와야죠. 제가 이현님부터 진짜 되게 나와주세요. 든든했습니다. 다행이다. 또 꼬마 셰프님들과 함께 했잖아요. 오늘 또 너무 고마워요. 의상이랑 그런 것도 너무 좋아가지고 의상이랑 너무 잘 맞았어요. 너무 잘하던데 감사합니다. 네. 이렇게 좀 전에 또 락인 재팬 네. 스트리밍 됐다고 하더라고요. 어떤 거요? 락인 재팬. 비하인드요? 네, 스트리밍. 아 진짜? 오! 다들 보셨나요? 아 락인 재팬 또 그 오마마 그거 아니야? 버전. 락 버전? 저희 진짜 엄청 뜨겁게 무대했던 그 무대 중 한 개. 그날 저는 진짜 한 몇 달간 있었던 무대 중에 그게 제일 재밌었어요. 개인적으로. 땀 엄청 흘렸어요. 진짜. 페스티벌이 너무 재밌었어. 뺐습니다 안전벨트. 몬스터 마시지 말라고요? 몬스터 안 돼. 말 안 듣네. 맛있죠? 경민이가 제가 또 안경을 잃어버려가지고 여기 있어요. 샀어 새로 또? 아니요 그 검은색도 찾았어요. 찾았어? 네. 그만 좀 잃어버려 이제. 그만 잃어버릴 때 됐잖아. 오케이 그치? 오케이. 아 근데 오케이. 잘 닦고 경민이한테 다니겠습니다. 후지질 가를 많이 하고 있어요. 이제 성인이잖아요. 그래서 지금부터 이제 이렇게 해야 한단 말이에요. 기강을 잡아야 한단 말이야. 그래서 경민이 저한테 약간 경민이 형 무섭지 요즘? 너무 무서워 진짜. 나 나 무서워하더라. 살지를 모르겠어. 뭐라? 살 수가 없어. 살 수가 없어. 무서워서. 나 너무 무서워해 경민이가. 진짜. 하트. 지금 비니 쓰셨네요. 그쵸. 또 이제 퇴근하고 오늘 모자를 썼잖아요. 그쵸? 그래서 이렇게 퇴근해야 되는데 이렇게 드라이할 시간이 없는 거예요. 그래서 가방에 항상 챙겨 다니는 비니. 비니 형의 최애 비니는? 제 비는 이렇게 셀리는. 오. 점액추 해달라고. 점액추. 지금 딱 정리해 먹으시는구나. 저녁. 난 요즘에 약간 오징어 볶음. 오징어 들어가 있는 좀 그런 게 맛있을 것 같아. 좋지. 오징어 좋지. 그리고 제육볶음도 좋고 제육볶음도 좋고. 그쵸? 제육볶음 좋고. 모자 벗어보라고 큰일 나요. 신이 없어져요. 큰일 나요. 네. 제주도 제컨. 저 운전 잘하죠.
사실 그 명장면이 하나 있는데 그게 안 나왔어요. 제가 사실 그 2대2 2대2 할 때 들어갔어요. 모르고 그러니까 출발점으로 모르고 들어간 거예요. 근데 들어갔다가 다시 이렇게 해가지고 나갔거든요. 그게 엄청 멋있는데 담아달라고 얘기했었는데. 담아달라고 말씀드렸었는데 그게 내 생각에 좀 편집적으로 자기 힘드셨나봐. 그치. 그래서 못 해주시고. 위험해 보이기도 맞아 하고. 맞아. 저도 엄청 잘했어요. 근데 아까 초반에 막 엄청 느리시던데. 그래서 막 편집으로 윙. 아니 아무런- 그게 진짜 느려요. 아무런 이상이 없다. 느린 카가 있어요. 아 진짜요? 너희들은 춥지 않느냐? 우린 춥지 않습니다라. 따뜻하죠. 따뜻합니다. 항상 히터. 아니 오늘 아침에 진짜 비행했는데 이제 먼저 내려와서 차를 탔었단 말이에요. 신이 형 내려오기 전에. 근데 너무 추운 거예요. 그래가지고 이따가 다시 올라가가지고 뭐 하나 그냥 챙겨서 다시 내려와서 왔어요. 근데 진짜 TMI였어요. 너무 막 놀라지 않으셔도 되고. 너무 TMI. 네. 그건 어떻게였어요? 그거. 뭐야? 저 팬트 사람 먹어서 회식 그런가? 아! 힘들어. 맞아요. 또 아까 인터뷰 대본에서 이제 저는 그런 거 회식에서 그런 거 안 먹습니다. 우리는 이제 팬들 사랑 많이 먹어가지고 팬들 사랑 많이 먹거든요. 그래서 회식은 안 합니다. 국민이 이제 회식하러 갈 때마다 오지 마. 아 그래도 가긴 가야지. 아니지. 아니지. 그러면 안 되지. 아니지. 안 된다고 했는데. 또 팬들의 사랑도 먹고 회식에서 뭐 고기도 먹고 해야지. 진짜 구운 치즈 진짜 맛있어요. 그건 진짜 맛있죠. 진짜 구운 치즈 아까 말씀해주셨던 구운 치즈 진짜 맛있습니다. 궁금한 거 없으세요? 궁금한 거 다 물어보세요. 근데 이런 거 안 알려줘. 스포 안 되는 선에서. 좋아요. 지은이 복근 없어요. 네, 그린 거예요. 맞아요. 오히려 제가 있지. 맞잖아 근데 경민아. 네, 완전 연습실에서 봤지? 완전 있죠. 깜짝 놀란다 진짜. 졸래졸래 하잖아요 진짜 이거 아니라고. 네, 제 없습니다. 네, 진짜. 어? 어? 뭐가? 마마 스포 해달라고요? 재밌을 거예요. 비밀이에요. 이제 열심히 준비하고 있습니다. 준비는 끝났죠? 가서 잘 하기만 하면 돼요. 2주면 대면에서 만나요. 그래요. 아 맞다, 그 수능 브이로그도 빨리 사이들이 기다리시는 것 같더라고. 그게 되면 좋겠다. 그니까 재밌어서. 경마이 복근이 애기 배셔 애기. 뭔 소리예요? 그때 나갔어요 형. 뭘 나갈래? 아니 그때 복근 나 이렇게 막 스트레칭 하는데 멋있게 나갔어. 그거 완전 진짜. 편집으로 한 땀 한 땀. 아이 무슨 말씀이세요? 그거 완전 그냥 정확하게 빡 복근 이렇게 딱 돼 있구만. 저도 수능 봤죠. 잘 보셨어요? 잘 봤죠. 진짜요? 열심히 봤죠. 열심히만 본 거 아니에요? 파이팅 해야죠. 파이팅 해야죠. 내가 아까 메추리알 샀는데 어디 갔지? 다음에 먹자 뭐. 또 아까 귤 받아가지고. 맞아요. 맞아, 선배님께서 귤 주셔서. 귤도 있어요. 또 겨울엔 귤이잖아요. 제 머리도 완전 귤이죠. 아닙니다. 저녁이요? 아직 안 먹었어요. 이제 가서 먹어야지. 가서 먹어야 돼. 나는 고기 먹을 거야. 먹어야지. 고기 먹을 거야. 말리스망. 자, 오늘 월요팀입니다. 저 내일 월요일이니까 화이팅 파이팅 진짜. 하시고. 화이팅.
진영이 잘 것 같은데요? 아니 막 내가 막 졸려 보이다고 하죠. 전혀 아니에요. 진짜요? 댓글 읽는 거예요. 아 진짜 멋있다. 당연하지. 귤 최대 몇 개까지 먹을 수 있냐? 귤이야? 진짜 한 이전에 10개씩만 먹은 것 같아. 한 개를 두고 먹진 않았어. 맞아요. 그래서 귤 막 손 노래질 때까지 먹고 그랬어요. 어제 인가에서 챌린지 찍었어요. 엄청 멋있을 거예요. 좋아하는 색깔이요? 무슨 색 좋아하세요? 저는 검정색. 실래요? 미쳤다. 맛있다. 진짜 맛있다. 이거 먹어봐 이제. 맛있다. 이거 맛있다. 진짜 맛있어. 이거 맛있다. 이거 맛있다. 맛 표현이에요? 이게 제가 예전에 이 하얀 색깔 이 귤락이라고 하죠? 이거 뜯는 그 맛에 살았거든요. 그래서 맨날 뜯고 그랬었는데 뽀해질 때까지 이 귤만 먹고 이제 저희는 가도록 하겠습니다. 이제 거의 도착해가지고 언제요? 이렇게 잠깐이지만 진짜 바로 너무 행복했다. 나 뭐랑 똑같아요, 그치? 그러네. 맞네. 똑같아요. 그러네. 미안해. 한 바퀴 더 돌아달라고. 죄송합니다. 춥다 한번 할까요? 그럴까요? 가요. 어떤 거 하지 오늘? 그냥 하고 싶은 거 있어요? 하고 싶은데요? 일단 한번 가서 그럴까요? 좋아요. 저희는 그러면 이제 거의 다 와서 네, 들어오도록 하겠습니다. 가보겠습니다. 사이 여러분들. 오늘 또 신영 그러고 저 스페셜 MC 투어스 경민까지 오늘 썼어. 아, 오늘 했었죠. 오늘 너무 잘했어요. 이현님밖에 없죠. 아니 나도 있고 이현님도 있으시고 그래서 오늘 또 너무 수고 많으셨고요. 저희는 가보도록 하겠습니다. 내일도 화이팅. 월요일 화이팅. 너 손 진짜 크다. 형 얼굴 다 가려줘. 안녕. 안녕. 사랑해. 사랑해요. 바이바이.